안녕하세요. 지니입니다. 오늘부터 김승태 작가님의 장편 소설 황금노을을 낭독해 드리려 합니다. 김승태 작가님의 소설은 마지막 여성을 비롯하여 몇 편 이미 소개한 바 있는데요. 얼마 전에 작가님으로부터 황금노을을 추천받았습니다. 저희 채널 독자분들이 좋아하실 만한 내용의 소설이라고 하셨습니다. 황혼역의 사랑 이야기인데요. 나이 50이 넘어 삭막한 도시 생활을 청산하고 여생을 조용히 보내려고 고향으로 내려온 김환은 그 옛날 뜨겁게 사랑했던 예림이란 여인을 다시 만나게 됩니다. 어쩔 수 없는 상황으로 헤어졌던 두 사람은 서로의 사랑을 확인하지만 주변의 방해 공작으로 재결합도 만만치 않습니다. 황금 노을, 책 제목이 얘기하듯이 노을에 저무는 두 사람의 사랑이 주변의 방해에도 불구하고 어떻게 황금빛으로 피어나는지 기대하셔도 좋을 듯 합니다. 그럼 편안하고 행복한 시간 되시기 바랍니다. 황금 노을, 지연이 김중태. 1. 나비의 귀향. 숲속에 있었다. 싱싱하게 빛나는 나뭇잎들과 흐드러지게 피어난 꽃들과 새들이 지저귀는 그는 떨리는 손으로 발그레한 볼과 무성하게 흘러내린 검은 머리와 둥그런 팔, 조그만 젖가슴, 육체의 모든 곳을 만지다가 차츰 밑으로 내려가 따뜻한 아랫배에 잠시 머물렀다. 숨이 막히고 심장이 터질 것만 같았다. 다른 생각은 일체 하지 않고 할 수도 없이 맹렬한 질주로 미끄러져 내려가 둔덕진 음부, 마침내 그 비밀스러운 곳까지 도달했다. 묘도라기의 거웃이 보드라운 명조실처럼 누운 풀잎처럼 손끝을 간지럽혔다. 그때 뜨겁고 촉촉한 것이 손등을 꽉 덮쳤다. 보동보동하게 땀이 찬 손이었다. 밝은 달빛 아래 허벅지는 눈같이 희었다. 지금은 안 돼, 요 다음에. 그녀가 격렬한 숨소리로 볼이 닫은 입을 열었다. 그는 참을 수 없는 욕망을 어렵사리 가라앉히고 있었다. 화나지 않았지? 그렇지? 그녀는 따뜻한 손을 가져다 양볼을 매만지며 말했대. 그녀의 손길과 애원이 마법을 불러오듯 우거진 숲가에 투명하게 서있던 유리벽들이 빠르게 얇아지면서 그는 시간과 공간 속으로 사라져가는 자신의 모습을 잃어버렸대. 푸른 숲의 나무들 사이로 올라간 유령의 벽들은 보이지 않고 숲은 돌연히 축소되고 줄어들면서 완전히 사라져버렸대. 사라진 게 아니라 사취를 감추던 광망의 저 끝에서 더 크고 똑같은 풍경으로 되살아나 푸른 청솔밭으로 대체되고 있었대. 따스한 햇빛이 그 소나무 숲 위에 빛나고 있었대. 긴 제방에는 온화한 명지바람이 불어오고 저수지의 푸른 물결이 출렁거리며 가지가 벌어진 소나무들은 봄볕 속에 한결 생기를 보이고 있었대. 앙상하게 헐벗은 나뭇가지로 서있는 애솔밭 동산의 나무숲에서 쫙 떨어진 맷비둘기 한 마리가 마른 갈대숲이 더부룩한 제방 저쪽 산속으로 외롭게 날아가고 있었대. 제 짝을 찾아가는 후린 비둘기였대. 몽정할 나이도 아닌데, 춘몽이었대. 비밀스러운 곳까지 깊숙하게 손길이 닿았던 그녀의 뽀얀 육체가 아직도 눈앞에 생생했대. 그는 혼자 붉어지는 낯으로 미소를 지었대. 가나다란 나뭇가지에 매달려 포달을 부리던 삭풍이 시나브로 쓰러지면서 음산한 겨울이 가고 따스해진 햇볕으로 날씨가 온화해진 잔디밭에 화구를 펴놓고 성급하게 봄 오는 고향 풍경을 그리며 상념에 잠겼던 그는
솔빛 개삼이 들었던 것이다. 사람이 죽었어요. 튼실하게 참살이 두드러진 어깨로 시역시역 숨은 세 방을 올라온 병다리가 짝눈을 희떡거리며 말했대. 어느 분이 돌아가셨더냐? 대부분 연만한 노인네들만 남아 사는 마을이라 기모하는 날씨가 풀리는 해동기에 또 한 노인이 속절없이 세상을 하시겠다는 생각이 들었대. 옛날에 마을서 살던 사람이래요. 죽은 망자가 예전에 마을에 살던 사람이라면 구순하던 손이의 아저씨거나 비슷한 연배의 친구일지 모른다고 기모하는 생각했대. 저번엔 안골 노인네가 죽어갖고 참비가 뿌리는 날 장례를 치르면서 차디차게 언땅을 파고 묻히더만 그새 또 한 사람이 죽었구만요. 늙어 죽는 것도 서러운데 겨울 참비를 맞으며 언땅에 묻히는 게 얼마나 끔찍하더냐. 기만은 문득 죽음이 가져다 주는 끔찍스러움과 함께 찬바람이 가슴을 시리게 휘도는 허망감이 찾아들었대. 이러고 앉아 있었어야 되겠느냐? 어서 장지에 가보자. 각가지 세상일로 어울려 살던 주변 사람들이 하나둘 곁을 떠나고 쓸쓸해지는 노년의 무료한 삶을 차분히 소일하기 위해 취미로 그림을 그리던 그는 제 방에 펼쳐두었던 화구를 걷었대. 인생은 일장춘몽이라더니 기모하는 저수지 저 건너 선앙산으로 눈길을 들었대. 완만한 능선으로 기슭도리를 내려와 밧자락을 깔고 밋밋한 산발치에 희끗거리는 사람들의 모습이 보였대. 장지엔 포크레인이 동원되어 움직이고 있었대. 가셔요. 화구를 집에 가져다 두고 되짚어 올라온 병다리는 시푸른 물속에 둥근 숨은 몸새가 깊이 들어간 숨은 다리 아래 물가로 투닥투닥 내려갔대. 마을 인근엔 뻔한 밭되기 한 자락 남아있들 않아요. 집들이 있는 앞뒤거성 삥 둘러갔고 왼통 봉긋봉긋 올라온 무덤들 뿐이란께요. 이건 산 사람이 사는 데가 아니라 죽은 사람들의 고향 공동묘지가 아니것이요. 언제 어디서 산발은 구신이 불쑥 튀어나올지 모른께 어두운 저녁이면 말을 나댕기기가 무섭다고 여사들이 통 집 밖으로 나오들 않는구먼요. 병다리 말 맞다나 마을 인근 산자락의 반반한 도들 양지는 물론 온전한 밭대기 한 구석 빤하게 남아있는 데가 없이 사람들이 사는 인가를 에워싼 무덤들로 마을은 공동묘지나 다름없었대. 갈수록 자꾸 자동차가 닿는 마을밭으로 무덤들을 쓰고 내려온다니께요. 땅속에 묻힌 무덤으로 출세하고 돈 많은 위세를 할 때도 지났건만 대체 모를 일이로구나. 오늘 장사 지내는 사람은 그렇지도 못하대요. 엊그제 숙댕이 구범인의 집에 내려와 죽은 유달평씨는 서울서도 평생 뇌동만 하고 살았다고 안 히어요. 지금 유달평이라고 했느냐? 배를 타고 저수지를 건너온 기마는 서둘러 장지로 올라갔다. 숙댕이 살던 달평이가 죽어서 올라왔다네. 별장직이 늙은 송씨가 말했대. 완이 자네 나이라면 안적 한창인디 무슨 일로 그리 일찍 갔나 모르겠네. 그러게나 말입니다. 유달평은 저수지에서 함께 벌거벗고 물장구를 치며 멱을 감던 동무였대. 그는 집이 너무 가난해서 나머지 머슴살이로 겨우 성가했고 고향을 떠나 서울 변두리 개천변 목새밭에서 고된 막노동을 하고 살며 가족이 오손도손한 띠앞머리가 없이 저마다 바쁘게 쓰렁쓰렁해져 남의 피부치같이 사는 것을 무던히 후회하며 막노동으로 고달픈 육신과 지친 그의 영혼에 끝없이 찾아드는 향수를 매일같이 과도한 술로 달랬을 것이 불을 보듯 자명하였대. 죽기 전에 고향으로 데려다 달라고 히어서 운명하는 사람을 택시에 싣고 왔다더문요.
배이장이 곁에서 담배를 피워 물며 말했대. 떠난 고향이 얼마나 돌아오고 싶었으면 그랬을까? 송씨는 눈물이 글썽하게 감돌던 눈가를 옷소매로 찍어냈대. 고향을 떠난 사람들은 누구나 생전의 유달병과 별로 다를 것이 없을 터였대. 병다리는 장지에 들었으면서 팔을 걷어붙이고 덤벼들어 떼창을 떠나려고 구슬 같은 땀방울을 송알송알 이마에 매달고 가래질을 도왔대. 기모하는 마을 사람들 속에서 나와 묘혈에 들어간 친구의 관 위에 흑한 삽을 떠넣어 주었대. 잘 가게 친구, 자네는 세상의 모든 먼지를 훨훨 드러내그려 고향에 돌아왔으니 이제는 편안히 쉬게나. 장례가 서둘러 끝나면서 마을 사람들이 산을 내려가고 있었대. 친구의 죽음이라지만 기모하는 친구가 말없이 마른 떼창을 덮고 누운 흙무덤과 애달프게 흐느끼는 유족들을 물끄러미 바라볼 뿐 자신이 할 수 있는 일은 아무것도 없었대. 메마르고 험한 벌판에서 고달프게 지친 매골이라도 나는 살아서 고향으로 돌아왔건만 유달평이 자네는 이끼만 스쳐도 찢어질 듯한 그 날개로 끝내 날지 못하고 죽은 한 마리 호랑나비로 돌아왔네 그려. 그는 아무도 남은 사람들이 없이 쓸쓸해진 친구의 무덤가에 적막한 모습으로 망연하게 앉아있었대. 다들 산을 내려가는 뒤 왜 그러고 앉아지셔유? 병다리가 다가와 재건했대. 내려가셨구나. 이런 봄볕이 마른 산디 위에 환하게 깔린 무덤을 그는 한번 뒤돌아보았대. 성급하게 이런 봄맞이를 나온 작은 흰나비 한 마리가 아직 찬바람이 설렁거리는 흙무덤의 마른 잔디 위에 나붓이 내려앉았다가 맑은 햇빛 속에 녹아 없어질 듯 하늘하늘 날아갔다. 보들강아지가 자란 골짜기엔 방울방울 봄물이 지고 있었대. 그는 산길을 내렸었대. 언젠가 한 친구가 술에 취해 내뱉은 야유가 문득 떠올랐대. 고향 좋아하지 마라. 객진아가 죽어가지고 고향 땅에 묻히려고 장이차에 실려오는 송장이나 바라보며 죽음을 기다리는 곳밖에 더 되느냐고. 저열한 도둑과 사기꾼, 입구멍이나 파는 협작꾼 패거리의 진실을 외면한 도처의 역사 반동들이 두억신이 때처럼 세상은 여전히 재판을 누리고 있었대. 아무것도 옳은 것이 없이 뒤죽박죽 얽히고 덮쳐 나만 살자는 각다귀들의 똥바다로 금방이라도 뻘건 코피가 터질 듯 악취가 진동하는 썩은 오물덩이가 나날이 쌓이고 불치의 전염병처럼 창궐한 부패로 병든 사회, 언제 어느 때나 가차없이 안면을 바꾸고 돌아서 배반할 준비가 되어 오로지 나밖에 모르는 지독한 이기주의와 타산과 저기로 살벌한 시멘트 더미 속에서 위안을 찾을 곳이란 대체 어디에도 없었대. 고향마저 살 수 없는 풍토라면 어디로 간단 말인가? 아니었대. 고향에 내려온 뒤 그는 다른 곳은 아예 생각한 적이 없었대. 누가 선뜻 동의하든 말든 그는 고향에 대한 하나의 낭만적인 신념을 굳게 가지고 있었대. 그랬대. 어서 오라고 반기는 곳은 아무데도 없었대. 굴을 잃고 메마른 벌판을 헤매는 승냥이들의 지친 울음소리, 그 애달프고 처량한 울음소리, 처참한 비명소리, 들때리는 아우성 속에 살아온 사람의 심정을 한 마리 죽은 호랑나비로 고향에 돌아온 유달평은 알고 있었으리라. 그는 이제 그런 허허벌판의 길 잃은 성냥이도 여우의 초라한 꼴도 아니었대. 봄이 오고 있어. 고향의 봄이. 앙상한 나뭇가지로 춥게 떨고 있던 나무들이 축축하게 물기를 머금어 올라오고 겨운에 얼어붙었던 골짜기의 얼음이 방울방울 녹아내린 봄물이
졸졸 흘러내리는 실개천의 버들 강아지가 솜털이 뽀얀 망울로 돋아나며 노란 개나리 하얀 목련이 우아한 꽃봉오리를 터뜨리고 남새밭에 무 배추 상다리 꽃이 피어나 흰나비 노랑나비가 하늘하늘 날며 훈훈한 미풍이 저수지 잔잔한 수면에 미끄러지리라. 새들이 우짖고 있었대. 따사로운 햇빛 속에 까치와 참새가 잠옷 즐거운 듯 벌써 보금자리를 마련하고 실바람이 살랑거리는 물가 마른 풀숲 사이에는 파릇파릇 새싹들이 돋아나와 도처가 푸르렀대. 생기에 찬 대지의 새싹들 위로 보드러운 명지바람이 미끄러지듯 불고 생명의 환희로 자연의 여러 꽃들이 요염하게 피어나 벌나비를 희롱하며 화사한 봄날을 한껏 즐기고 있었대. 벚나무 포플러는 향기롭고 끈적끈적하게 여린 새잎을 피우고 물뱀이 파리들까지 따뜻한 햇볕을 받으며 윙윙거리며 날고 있었대. 언제나 동심인 병다리도 봄을 함께 즐길 세라 물이 물씬 오른 버들가시를 꺾어 만든 피리로 고향의 봄을 노래하고 있었대. 언덕파시아의 개복숭아 나무는 새싹의 껍질을 벗기며 볼록하게 꽃망울을 터뜨리고 동박새와 물대수는 제잘제잘 우짖으며 분주하게 푸르륵푸르륵 날고 있었대. 푸른 물이 출렁거리는 저수지는 둥근 수문탑 양쪽으로 뻗어나간 제방이 아득한 산부리로 이어지면서 방대한 수면이 저 멀리 하얀 햇빛 속으로 아른아른 펼쳐져 있었대. 테레비를 보면 맨날 사람들이 오라줄에 묶여 잡혀가면서 몇천억이다 몇조다 휘어쌌던디 지는 그런 돈이 얼마나 되는지 잘 모르겠는디요. 부정을 저지르고 도둑질을 휘어먹어도 너무들 허는구만요. 병다리는 배를 저으며 불쑥 내뱉었다. 도둑놈들에게 곳간 열쇠를 맡기고 사는 나라가 아니더냐. 예나 지금이나 힘없는 숲 백성들만 억울하게 과중한 세금으로 초달을 당하며 서러운 꼴 당하고 사는 게지. 시상이 잘못 뛰어도 한참 잘못된 것 같아요. 어깨와 팔뚝이 구릿빛 근육으로 붉어진 병다리는 배를 휘적휘적 저어 나갔다. 어려서부터 사시가 된 짝눈으로 지우를 보이며 자란 그는 천성이 순박하고 부지런하기가 이를 데 없었대. 구벚나무가 선산을 지킨다고 했던가. 그런 병다리가 기만은 더욱 믿음직스러운 자식 같았대. 물이 더럽지요? 저수지 주변의 음식점들과 모텔, 양식장 때문에 그렇구먼요. 어제 밤새 끈 마이크 소리가 시끄럽던 것도 매운탕집이고요. 모텔과 매운탕집들은 물가의 경관이 좋은 나무숲 속마다 커다란 간판으로 곳곳에 자리 잡고 들어앉아 있었대. 잡귀와 액을 물리치고 풍년을 기원하는 풍물 소리가 흥겹게 울리던 마을에는 노래 반주기가 대체되고 전답엔 썩어 내리는 오물이 나날이 쌓이고 있었대. 말을 휘어봐야 콧방귀만 핑핑 뀐다니께요. 뭐라고 한마디라도 흠은 똥깃놈이 성낸다고 도끼 눈을 찢어뜨고 한입에 잡아먹을 듯이 되레 큰 소리구요. 지각 없는 사람들의 횡포였대. 기만은 노끈에 개구리를 잡아매단 막대 낚시와 어두운 밤에 저수지 제방에 기어 올라온 참깨를 손쉽게 잡기도 하고 솔가지 섭을 얕은 물가에 던져놓았다가 모기장을 들이운 그랭이로 참새우를 몇 사발씩 잡던 때를 떠올렸다. 당장이야 어찌하겠느냐? 저수지 물가로 자름자름하게 내려온 산자락들과 논뱀이 하며 비스듬한 언덕의 하얀 비닐하우스와 파란 보리밭이 질박한 토양의 전형적인 조는 풍경을 이루고 있었대. 저 나가는 배는 나무숲 속에 조용하게 기도원이 들어앉은 산부리를 돌고 있었대.
바위 벼랑으로 높들이 올라간 돌산은 예수의 그 모습이었대. 병다리는 갑자기 노지를 멈추고 고개를 길게 뽑아 올리며 별상의 잔디밭 언덕을 바라보았대. 뭐가 있느냐? 저 별상에 미친 여자가 하나 있거든요. 이쁘게 생긴 처녀 뒤 별장지기 송씨 아저씨 말이 병원에 있다 나와갖고 휴양하러 왔다유. 흰옷을 입은 처녀는 잔디밭 언덕에 북박아 놓은 석고상처럼 미동도 없이 앉아있었대. 그 안쪽엔 허연 머리의 송씨가 정원수 전지를 하고 있었대. 나이도 몇살안된것 같은 처녀가 어쩌다 그리 되었는지 모르겠구나. 처녀는 표백되어진 것처럼 해맑은 얼굴로 예뻤대. 적어도 보기에는 그러했대. 별장의 처녀를 바라보고 난 병다리는 다시 배를 되돌렸대. 상류엔 햇빛이 반짝반짝 빛나고 있었대. 딴 사람들은 다들 전답을 팔고 서울로 올라가는 뒤 아자신 이런 총구석이 뭐가 좋다고 내려오셨는지 모르겠구만요. 서울은 온통 시멘트 일색이 아니겠느냐. 사람들이 몰려 복대기 치고 사는 대도시는 어디나 그렇지. 거리거리에 수많은 차량들이 물결치는 홍수를 이루고 사람들은 밀림 속의 개미떼 같이 떠밀려 간단다. 그런 사람들의 겉모습은 화려하지만 하나같이 무덤에 장식해 놓은 대리석 성물처럼 차갑고 매끈한 얼굴로 마음들이 가뭄의 목쇠밭처럼 메말라 있지 않겠느냐. 여기처럼 맑고 푸른 하늘은 하루도 볼 수가 없단다. 항상 뿌연 먼지 속이고 썩은 구정물 같지 않겠니? 비가 한 번이라도 와야 좀 하늘이 맑게 씻길까? 아황산 가스니 유독성 가스 발암 물질이니 산성비니 하고 자기들이 아무렇게나 버린 오물을 화공약품으로 걸러 마시고 살지 않겠느냐? 그러면서 첨단 과학의 신문명 신경제 시대에 산다고들 하는 게 우스꽝스럽기만 했대. 화려한 불안보다 비록 초라하지만 모든 중압감에서 벗어난 지금 그는 폐 속에 덮개를 이루고 찌든 매연과 먼지를 한꺼번에 쏠쏠 헹궈 씻어내고 훌훌 털어버리듯 편안하고 아늑했대. 그래도 다들 좋다고 하잖아요. 글쎄다. 너는 싸늘한 서리바람이 소름을 끼얹는 시멘트 속의 세상에 살아보질 않았으니 아마 잘 모를 게다. 아날로그 디지털 글로벌 시대는 무엇이며 뒤죽박죽을 만들어 놓은 퓨전 문화 다음엔 또 무슨 시대가 시끌벅벅하게 찾아올 것인지 산속의 짐승들도 서로 몸을 비비며 친밀한 유대와 정감으로 살고 아무리 배고프게 사냥 나간 어미를 기다리며 굶주리던 승냥이 새끼도 어미가 돌아오면 급히 달려나가 어미의 입에 먼저 주둥이를 비비고 반가운 교감을 나눈 뒤 저절빨근을 어수온도순 따뜻한 체온과 숨결을 느끼며 하루의 이야기를 나누던 가족을 잃고 훈훈한 정감을 송두리째 빼앗긴 지금 무엇을 더 한심하게 잃고 빼앗길 것이 남아있는지 모를 일이었대. 지는 그려도 가보고 싶구먼요. 금방 숨이 컥컥 막힌단다. 남들과 사나운 목소리로 다투어야 하고 나보다 어리석은 사람을 만났을 땐 적당히 거짓말로 속임수를 쓰면서 저보다 힘이 없는 사람은 사정없이 짓밟고 힘이 센 사람에겐 온갖 아첨으로 손바닥을 비비며 땅에 닿는 코방으로 허리를 굽실거려야 제대로 살 수가 있단다. 누구를 만나든 명석한 머리로 방어적인 관찰을 수반해서 빠르고 날카롭고 차분한 분석으로 상대방을 경계하고 주의 깊게 접근해야 하는 치밀성을 반드시 가져야만 했던 것이다. 왜 그런데요? 잘난 사람이 되어 명성을 얻고 남을 부리며 부자로 넘치게 살려고 그러는 게지. 부자로 삶은 좋잖아요. 그야 좋지.
하지만 언제나 나 혼자란다. 거리거리마다 들끓는 사람들이 바닷가 모래알같이 여름밤 하늘에 은하수 별처럼 무수히 많지만 내가 아니면 모두가 무찔러야 할 적이란다. 텔레비전에서 이따금 보는 것처럼 온갖 동물들이 모여 사는 아프리카 밀림 속 같단다. 힘이 센 짐승이 연약한 짐승을 잡아먹고 사는 울창한 숲속 말이다. 잡아먹히지 않고 살아남으려면 꼭꼭 숨는 꾀가 있던가, 재빠르게 도망치는 재주가 있던가, 힘이 세고 사납던가 해야지. 사자처럼 사나운 동물도 배가 부르면 먹이를 바로 코앞에 두고도 거들떠보지 않지만 사람들은 가지면 더 많이 가지려고 욕심을 부리질 않겠느냐. 가진 부자가 1억 원을 마저 채우려고 가난뱅이의 천 원을 탐내며 빼앗는 게 사람의 심보고, 바닷물을 다 마시고도 성이 차지 않아서 갈증이 난다고 아우성치며 물을 더 달라고 덤비는 게 바로 사람의 끝없는 욕심이란다. 모두는 나름대로 정당하게 열심히 돈을 벌어 산다고 하지만 부정한 시대에 교활하게 편성한 약탈과 다름없고 소리치고 악쓰며 싸우고 있는 것은 아닌가 되새겨볼 일이었대. 서울이 그런 디여유? 그래, 너 같은 사람은 코만 베이는 게 아니라 살껍질까지 베일 게다. 낚시질 흐려온 사람들은 요즘 시골 사람들이 더 무섭다고 하던디유. 사람들이 인정 없이 차고 메마른 건 서울이나 시골이나 똑같다는 게지. 시골도 어둠만 지면 적막하기 이를 데 없긴 하더라만 이웃이 없기는 도시 사람들 같기야 하겠느냐? 불과 며칠의 벽을 사이에 두고 살면서 누가 죽고 사는지도 모르고 자기 일에 바쁘게 쫓기고 얼음장같이 냉담한 사람들, 얼굴을 아는 사람은 모두 속이려는 사기꾼이고 모르는 사람들은 모두가 도둑이라면 말이 될까? 혼자 사는 사람이 죽은 지 한 달이 넘게 방 안에서 썩어 탈골이 되고 교통사고가 난 현장에서 피를 흘리고 죽어가는 사람보다 그가 흘린 돈을 줍는 사람들, 그런 불행과 참상이 자기에게 일어나지 말라는 법이 없는 잔인한 죽음의 도시여, 사람은 많아도 사람이 없는 유령의 도시였대. 신경제 시대에 힘들고 더러운 노동을 하지 않고 깨끗하고 화려하게 돈을 벌어 잘 산다지만 끝없이 쫓기며 채찍질을 당하는 부유한 노예들이었대. 아늑한 환대와 위안이 있어야 할 가정은 불가피한 구성원들이 꼭두각시 노름으로 살면서 아내와 남편도 때로는 타도해야 할 적이고 부모와 자식도 가차없이 무찔러야 할 대상이었대. 눈을 감으면 무서운 일이 다가오는 회색의 도시, 바로 그랬대. 지는 그려도 가보고 싶구먼요. 부러워할 거 없어. 그 사람들은 사는 게 바빠서 차를 타고 다니고 무엇에 쫓기듯이 마음이 그저 항상 조급한 사람들이란다. 깨끗하게 자가용을 타고 다니지만 마음은 늘 다투는 소리로 사납게 들끓고 있는 게야. 스스로를 속이고 괴롭히는가 하면 스스로를 속이고 괴롭히는 짓을 계속하면서 말이다. 너 같은 마음을 잃어버린 지가 아주 오래되었지. 김화는 친형 내외가 혼자 돌령 버리고 간 병다리의 서글픈 마음을 어떻게든 달래주려고 이런 말 저런 말을 해주었대. 아저씨가 무슨 말씀을 하는지 지는 잘 모르겠어요. 마음 말이다. 그런 사람들 눈에는 내가 어리숙한 촌사람으로 보이겠지만 너는 무엇을 사납게 탐내지도 않고 올바른 마음을 가지고 있질 않느냐. 그러니까 마음은 내가 부자란다. 김화는 좀 더 쉽게 알아듣도록 말했대. 차갑게 얼어붙어 무력으로 병든 마음, 세상의 먼지와 때로 오염되지 않은 피가 맑게 흐르는 심장의 힘찬 박동을 그는 생생하게 느끼며
병다리와 같이 순진무구한 마음을 갖고 싶었대. 햇빛이 좀에 뜨겁구먼요. 병다리는 알아들을 수 없는 이야기를 하는 것이 재미없는지 노를 철석철석 저으며 물가를 둘러보았대. 배는 저수지 중간점을 가로질러 들어와 있었대. 봄이 오는 게 아주 빠르겠구나. 잔잔한 수면엔 크고 작은 피라미드들이 휙휙 몰려다니고 있었대. 김환은 고개를 들고 문어미 쪽을 바라보았대. 큰 퍼플러 나무가 대비자루 같은 장가지에 파릇파릇 여린 잎이 피면서 연암은 그루 줄지어 서 있는 물가에서 비스듬한 바든덕으로 올라가 사방이 탁 트인 등성이에 큰 2층 집이 하얗게 올라앉아 있었대. 등성이 끝머리는 산줄기가 잘린 지레목으로 깊게 깎아지른 벼랑이었고 그 무너미 시멘트 바닥은 돌부리가 삐죽삐죽하게 비어서 올라와 있었대. 저 하얀 집은 서울서 내려온 사람이 혼자 살고 있는 뒤 그전에 마을서 살던 사람이라고 하더만요. 내가 만나보면 누군지 아는 사람일지도 모르겠구나. 고향에 내려와 적조하던 김아는 무너미 언덕의 하얀 집에 살고 있는 사람이 누구인지 무척 궁금했대. 어디가 편찮으신가 집 앞 잔디밭에만 잠깐씩 나와 앉았다 들어가면 마을엔 통 나오는 법이 없구먼요. 봄볕이 따뜻은 게 근가 시방은 저기 잔디밭들에 나와 있는 게 보이네요. 여사로구나. 햇빛이 하얗게 깔린 집 앞의 잔디밭들에는 탁자와 야외 파라솔이 펼쳐져 있고 따뜻한 햇빛을 쪼이려는 듯 파라솔 앞에 크고 누른 개 한 마리와 함께 나와 있는 여인은 먼 발치로도 옷을 차려입고 있는 맵시가 깔끔한 품위를 지니고 있었대. 부잣집 아줌니여요. 이쪽을 보고 앉아 있구먼요. 앉아 있는 것이 꼭 가깝지요. 상을 당한 게냐? 여인이 하얗게 입고 있는 흰옷이 기만한 소복처럼 보였대. 그건 잘 모르겠구요. 누가 죽어갔고 마을에서 장사를 지낸 적은 없구먼요. 햇빛이 눈부시게 깔리는 언덕 먼 발치에 흰옷 차림으로 나와 있는 여인은 모습이 아른아른해서 누구인지 짐작해 볼 수가 없었대. 아까부터 이쪽을 보고 있구먼요. 저수지 풍경이 좋지 않느냐. 그렇긴 하지요. 병다리는 집들이 몇 채 안 되는 쑥댕이 쪽으로 배를 저어 나갔다. 마을 뒤로 길게 내려온 동산에는 푸른 소나무들이 빽빽이 들어차 있고 아래자락으로 위틀어진 아름다리 소나무와 함께 정수리가 조금 벗겨진 대머리처럼 오래된 잔디밭 분묘가 민숭한 모습으로 드러나 있었다. 어느새 속절없이 늙어가건만 그는 입속으로 덧없이 흘려간 풍상의 세월을 아쉽게 헤아리며 홍안의 어린 시절을 잠깐 회상했대. 맑게 빛나는 눈동자로 발그레한 양볼에 명털이 보송보송하던 예림이도 희끗거리는 귀밑머리에 얼굴의 주름살이 점점 깊어가겠지. 푸른 청솔밭은 청순했던 시절 감미로운 옛사랑의 은닉처였대. 그는 옛사랑의 추억 속으로 줄다름쳐 들어가면서 야릇한 흥분에 휩싸였대. 우리 헤어지지 마라. 예림이는 따스한 숨결을 내뿜으며 말했대. 벌써부터 우리가 헤어질까봐 걱정하는 거니? 그는 엉뚱한 소리같이 물었대. 우린 아무것도 모르고 아직 어리잖아. 부모님들이 계시고 우린 세상에 한 발짝도 나가 살아보지도 않았어. 나중에 어른이 되면 서로에게 무슨 일이 생길지도 모르고. 예림이는 잠시 말을 끊으며 숨소리를 죽이고 있었대. 난 그런 게 무서워. 무섭긴. 그는 예림이를 껴안았대. 볼이 화끈거리고 있었대. 좀 더 꼭. 우리 절대로 헤어지지 않을 거야.
그는 팔에 힘을 주어 으스러지도록 껴안았대. 두고 봐, 난 맹세할 수 있어. 그까진 맹세 누군 못해? 예림이는 어리고 모든 것이 미숙하던 그때부터 무엇을 예감하는지 서로 헤어지는 것을 몹시 두려워했대. 뜻대로 되지 않는 것이 세상의 이치던가 가시벌 판 사르름 판 같은 세상은 어느 순간인가 사랑하는 두 사람을 무정하고 처연하게 갈라놓은 것이었대. 예림이를 다시 만난다면 무슨 변명을 어떻게 할 수 있을까? 그는 철부지적의 사랑과 맹세를 생애 초반에 분홍 빛깔로 곱게 곱게 물든 추억으로 아주 소중하게 간직하고 있었대. 낚시꾼들은 뒷자리를 깨끗이 휘어놓고 가는 사람이 하나도 없구먼요. 철석철석 녹이새 휘감기는 물소리와 함께 병다리가 말했대. 그 순간 달콤하고 그윽하게 떠오르던 그의 분홍빛깔 환상은 산산이 부서져 버리고 말았대. 지도 머무르고 멱을 감다 몇 번이나 발을 베었구먼요. 배를 대놓고 삽을 들고 나간 병다리는 음식 찌꺼기와 썩은 오물을 가시 철조망이 쳐진 사는 덕에 파묻고 희끗희끗 널린 비닐봉지와 깡통, 뒤엉킨 낚시줄 하며 술병에 깨진 유리 조각을 낱낱이 주워왔대. 아자씨는 언제까정 여기서 살 거여유? 죽을 때까지 살 작정이다. 사람이 산다는 게 별것이 아니었대. 뜬구름을 잡으려고 죽도록 허우적거리다 끝나고 마는 것이 인생이란 한때였대. 저기 사람이 빠졌어요. 배를 저어가던 병다리는 갑자기 내셨던 노즐을 멈추고 놀라는 소리를 질렀대. 어디에 사람이 빠졌다는 게야? 마을과 청솔밭 동산을 정감어린 눈길로 다시 바라보던 기만은 병다리가 소스라치는 소리에 고개를 번쩍 쳐들었대. 수면은 큰 물고기가 한 차례 물을 차고 뛰어올랐던 것처럼 파문을 일으킨 잔물결만 몇 겹 둥그렇게 번지고 있을 뿐 너른 수면은 아무 일 없듯 잔잔했대. 뭘 보고 놀란 게냐? 사람이 빠졌다고 안 히어유. 병다리는 황급히 배를 내젓고 있었대. 정말이냐? 한 번 더 머리를 들고 솟구쳐 올라올 거구먼요. 어디에 사람이 빠졌는지 나는 잘 모르겠구나. 지는 맥없이 실득되고 헛소리하는 놈 아니어요. 마른 개천 쪽으로 배를 저어 나가는 병다리의 어깨와 팔뚝 근육이 툭툭 붉어지면서 물발을 걷어내는 노가 인양 부러질 것만 같았대. 머리가 솟구쳐 올라올 것인디? 병다리는 훌렁 뒷가인 눈으로 수면을 두리번거리고 살펴보았대. 그때였대. 저만치 수면이 흔들리면서 물거품이 동그랗게 용수 숨쳐 올라왔대. 솟아오른 물살이 헤쳐지며 시커먼 사람의 머리가 수면 위로 잠깐 보였대. 저기요. 병다리는 물속으로 첨벙 뛰어들었대. 기만은 병다리가 헤엄쳐 나가는 뒷전으로 배를 내몰았대. 물 위로 머리가 꺼멓게 올라오는가 싶던 사람은 다시 물속으로 쑥 들어가 버렸대. 당황하는 빛을 보이던 병다리는 머리를 받고 물속으로 자맥질을 했대. 병다라! 깊은 물에 빠진 사람이 병다리를 잡아당기면 두 사람이 함께 물에 빠져 죽기 십상이었대. 병다리마저 물속에 빠져 죽는 것 같은 공포가 기만을 엄습했대. 푸! 병다리는 자맥질하던 물속에서 머리를 서들고 숨을 내뱉으며 솟아올라왔대. 그의 손에는 물에 빠진 사람의 뒷덜미가 꽉 잡혀 있었대. 기모아는 헤엄쳐오는 병다리 앞으로 배를 좀 더 저어나가 손을 내밀었대. 잘못하면 배가 홀랑 뒤집힌 게 가만히 지셔요. 물에 빠진 사람을 한 손에 움켜잡고 배에 다가온 병다리는 한 손으로 배전을 잡고 뒷덜미를 움켜잡은 사람을 배 위로 밀어 올렸대.
여사가 아니냐. 배 위로 올라온 여사는 이미 숨이 끊어서 죽은 것처럼 백지장 같은 얼굴로 쭉 늘어져 있었대. 34대 살쯤 되어 보이는 젊은 여사였대. 숨이 끊어지질 않았느냐. 어떻게 살려봐야지요. 배가 불룩하게 나온 게 물을 많이 먹었구먼요. 병다리는 배간에 널브러진 여사를 엎어놓고 등짝을 지그시 눌렸대. 여자는 들이삼킨 물을 줄줄 뿜어냈대. 병다리는 배가 짜부라던 여자를 반드시 누워놓고 입바람을 불어넣었대. 김아는 두 손으로 여자의 가슴을 밀어올리며 인공호흡을 거듭했대. 여자는 흐늘흐늘한 몸으로 좀처럼 숨을 토할 줄을 몰랐대. 지가 휘어보겠어요. 달려들어 여자의 가슴을 두어 번 누르고 난 뒤 병다리는 난소한 기색을 보이며 입을 벌려 숨을 불어넣고 가슴을 밀어올리는 인공호흡을 계속했대. 후, 여자가 막혔던 숨을 토했대. 살았어요. 병다리는 마음이 놓이는 소리로 맥없이 백간에 누운 여자를 바라보았대. 봄날의 따뜻한 햇빛이 여자의 젖은 몸 위로 쏟아지고 있었대. 여자는 파리하게 푸른빛을 띤 얼굴로 힘없이 눈을 떴대. 어쩌다 물에 빠졌어요? 김아는 여자를 지켜보며 물었대. 시푸르둥둥한 얼굴로 말없이 누워있는 여자의 검고긴 눈썹에 맺혀있는 물방울이 햇빛을 받아 영롱하게 빛나고 있었대. 그 눈썹에 다시 눈물이 젖어 올라와 굵은 눈물방울이 맺혀 볼을 타고 주르르 굴렀대. 저수지 물이 차서 춥겠어요. 병다리는 윗돌이 잠바를 훌떡 벗어 여자의 젖은 몸 위에 덮어주었대. 날 빠져 죽게 그냥 놔두지 그랬어요? 죽으려고 물에 들어갔단 말이에요. 병다리는 죽을 공경을 치르며 겨우 살려낸 여자의 입에서 나오는 소리에 짝눈을 휘떡 뒷가며 어이없는 표정으로 물었대. 나는 더 이상 살고 싶지 않아요. 여자는 둥글 반반한 얼굴을 옆으로 돌렸대. 눈썹에 굵게 맺히는 눈물이 방울져 귀 밑으로 흘러내리고 있었대. 생명의 환희가 가득 찬 봄날에 어쩌자고 생목숨을 끊으려 했단 말이오. 당신의 두 눈에 맺히는 눈물방울도 쓰러질 때까지 한순간 햇빛을 받아 영롱하게 빛나는데 고귀한 생명을 어찌 함부로 버릴 수 있단 말이오. 무슨 아픈 사연이 있어 생목숨을 끊으려고 차가운 물속에 뛰어들었는진 모르나 하나밖에 없는 목숨을 소중히 하고 세상을 다른 눈으로 한번 돌아봐요. 그러면 얼마나 옹졸한 자기 생각에 갇혀 있었나를 깨닫게 될게요. 세상 살이가 힘들고 어려워 죽을 수밖에 없을 만큼 사정이 급하면 비상구라도 찾아봐야지. 왜 하필이면 모든 것이 끝나는 죽음을 선택했더란 말이유. 나무 속사정을 아무것도 모르고 하는 말씀이지요. 저같이 복이 없고 지질이 못난 년은 바둥거리고 살 게 아니라 죽어버리는 것이 차라리 나아요. 여자는 손가락이 가느다란 두 손으로 파리하게 찬물에 젖은 얼굴을 감싸고 흐느껴 울었대. 울지 말아요. 아저씨가 말씀하셨잖아요. 혼자 못난 옥 생각으로 서럽고 억울한 생각만 흐들 말라고요. 몹쓸 일일랑 잠시 운이 나빴다 생각하고 이산 액땜을 말끔히 허번졌은께 모든 걸 툭툭 털어번져요. 언제나 봄은 죽은 사람만 억울하대요. 병다리는 서럽게 폭폭하게 우는 여자를 처근하게 바라보며 배를 몰아 물가로 저어 나갔대. 어디서 사는진 모르지만 찬 물속에 빠져서 죽었다 살아난 몸이라 춥고 기운이 없을 게다. 사는 집이 어딘지 내가 좀 모셔다 드리고 오느라. 어디 사는지 아는구먼요. 평소에 아는 사람이었던가 보구나. 저수지 돌면서 간간이 뵈었지요. 바로 저기 감나무집 사는 아줌니여요.
물가에 둔덕진 풀밭머리로 배를 몰고 나온 병다리는 두 무릎을 가슴에 끌어안고 젖은 몸을 부들부들 떨고 있는 여사를 가엽고 애처롭게 돌아보았다. 일어나셔요. 궁엄은 통한다고 참고 견디며 살다 보면 살 길이 있지 않겠어요? 물가 둔덕으로 나간 병다리는 여자가 배 안에서 일어나기를 기다렸다. 얼굴을 두 무릎에 깊이 파묻고 꺽꺽 흐느껴 울던 여자는 고개를 들어올리고 얼굴을 범벅으로 적시며 흘러내리는 눈물을 닦았다. 물에 빠져 죽도록 놔두지 않고 나를 다시 살려놓은 총각이 미워 죽겠어요. 그런 말 허들 말랬잖아요. 어서 일어나셔요. 기운이 없을 틴께 지가 집에 꺼성 업어다 드릴 거구먼요. 억울한 일일랑 물속에 모두 씻어버렸다 생각하고 이젠 마음 굳게 먹고 살아요. 기만은 고집스럽게 주저앉아 흐느끼는 여자를 따뜻한 말로 달랬다. 사는 게 죽는 것만 못해요. 훌쩍훌쩍 눈물을 훔치던 여자는 세찬 도리질을 치며 다시 무릎에 얼굴을 되파묻고 서러운 눈물을 푹 쏟았다. 차가운 물에 빠져갖고 병나겠어요. 병다리는 골짜기 감나무 집과 여자를 안타깝게 돌아보며 재촉했다. 당신들 때문에 다시 물에 빠져 죽긴 틀렸고 어쩌겠어요? 마귀 할멈이 잡아먹든 볶아먹든 알량한 집구석에 들어가야지. 여자는 배바닥이 꺼지는 한숨을 푹 내쉬고 나서 주저앉았던 자리에서 일어났다. 배전으로 휘뚝휘뚝 두어걸음 내걷던 그녀는 허리를 앞으로 꺾으며 꼬꾸라질 듯 비척거렸다. 조심해요. 기만은 여자의 팔을 붙잡았다. 괜찮아요. 저 혼자 갈수 있어요. 여자는 언덕 풀밭머리로 걸어나가며 힘없이 꼬이는 다리로 상체를 휘뚝거렸대. 안 되겠어요. 지한테 업혀요. 병다리는 여자가 물에 빠져 죽으려고 물속에 들어가면서 벗어놓았던 신발을 집어들고 젖은 몸을 휘뚝거리는 여자 앞에 등을 돌려대었대. 여자는 모지럼을 쓰며 죽겠다던 방금 전과 다르게 피식 코웃음을 치며 웃었대. 얼른 업혀요. 병다리는 두 손을 등 뒤로 돌렸대. 여자는 병다리의 손을 뿌리치고 넓적한 등짝을 비켜나가며 좁다란 논두길을 휘청휘청 걸어나갔대. 병다리는 등을 돌려대던 몸을 일으키고 여자를 바라보았대. 몸을 휘청거리던 여자는 결국 맥없이 꺾이는 다리로 밭도랑에 푹 꼬꾸라졌대. 그거 봐요. 지가 뭐라고 휘었어요? 지등이 업이라고 휘었잖아요. 병다리는 도랑에 머리가 처박힌 여자를 끌어올렸대. 고개를 들고 일어난 여자는 입에 문 모래를 훅 내뱉었대. 고개가 부러지지 않은 게 천만다행이었대. 병다리는 무턱대고 여자를 들쳐업었대. 총각 등이 참 넓네요. 어깨도 두툼하고. 여자는 등에 업히면서 천연덕스럽게 말했대. 아저씨, 조금만 기다리셔요. 지가 얼른 댕겨올게요. 한마디 던지고 난 병다리는 여자가 사는 골짜기 감나무 집을 향해 가뿐가뿐 걸어 올라갔대. 기마는 물에 빠진 여자를 등에 업고 골짜기로 올라가는 병다리를 잠시 바라보다가 맞은편 고갯길 중턱 인삼밭 너머로 눈길을 던졌대. 길섭이 움푹 패어 올라간 언덕 너머로 외떨어진 다망색 함석집이 초가 지붕이 썩은 행랑채를 거느리고 있었대. 포근하던 봄날 밤그 행랑채 어둡고 차가운 방에서 그는 처음으로 예림이를 끌어안고 사랑에 빠져들었던 것이다. 깊고 푸른 밤의 사랑이었어. 마을 사람들의 눈을 피해 행랑채에서 먼저 나온 그녀는 어두운 밤 자기 집 앞을 가로지르는 개울의 돌다리에 서 있었고 작은 노트 한 권을 수줍게 건네주었대. 그녀가 쓴 시집이었대. 대부분 하이네와 바이런,
보드레르 괴테의 시를 골라 쓴 것이었고 그녀가 사랑하는 마음을 담은 소정시도 여러 편이 쉬어 있었대. 그 소정시들을 밤새워 읽고 또 읽었대. 시를 읽는 내내 가슴이 벅찼대. 예림이가 정말 마음속 깊이 그리고 영원히 사랑할 거라는 사실을 그는 알았대. 시집이 그녀 얼굴이나 되듯 그는 몇 번이고 입을 맞추며 가슴에 깊이 깊이 끌어안았대. 사랑할 거야. 나도 너만을 사랑할 거야. 오직 너만을. 줄곧 사랑은 변치 않았대. 그러나 아니었대. 그녀는 홀연히 떠나고 사랑으로 아로새긴 가슴은 천둥 같은 파열음에 갈갈이 균열이 나고 견딜 수 없이 아픈 신음으로 가득 들어찼대. 내가 잘못했지? 첫사랑이 열린 친구네 탐황색 함석집은 10여 년 전 고향에 내려왔을 때만 해도 뒤란 쪽으로 비스듬히 외벽이 허물어져 기운 행랑채의 썩은 이형이 우묵히 가라앉은 지붕에 박넝쿨이 기어올라 하얀 박꽃이 소담하게 피어있는 것까지 변함없는 제 모습을 고스란히 간직하고 있었대. 어디서부터 무엇이 뒤틀리고 잘못된 것일까? 그는 무성하게 흘러가 버린 세월이 야속했대. 아저씨, 그 여자를 데려다 주고 왔구먼요. 물에 빠진 여자를 업어다 주고 다시 내려온 병다리는 투덕투덕 배 안으로 들었었대. 그 여자는 별일 없겠더냐? 시엄니는 어디 갔나 없고요. 죽기로 마음먹고 한참을 굶었는지 밥통을 열고 입에 밥댕이를 밀어넣는 것을 보니께 소나무 굵은 가시에 목을 매달거나 또 물에 빠져 죽을 사람은 아닌 것 같으유. 병다리는 노를 잡고 백간에 앉았다. 물에 빠진 여자를 건져서 집에까지 업어다 주느라고 욕받구나. 김아는 배 뒷전에 앉아 담배를 한 대 피워 물었다. 그 여자 신랑이 얼마 전에 차 사고로 죽었구먼요. 그런 일이 있었구나. 김아는 그제야 앞길이 구말리같이 창창한 젊은 여자가 저수지에 빠져 죽으려던 사연을 알고 자못 놀랐대. 남편이 호름니 외아들이었시유. 그전엔 다 쓰러져가는 단칸 오막에 찢어지도록 가난하게 살았구먼요. 근데 요 몇 년 사이 아들이 서울에 올라가 무얼 희었는지 돈도 많이 벌고 저렇게 잘나고 이쁜 시약식거정 얻어갖고 내려오들 않을 것이유. 그래갖고 오막집을 싹 헐고는 그 자리에 저렇게 좋은 집을 짓고 잘 살았는디 작년 초겨울에 자동차 사고가 나서 아들이 죽었구먼요. 시방은 시엄니하고 단둘이만 살고 있구요. 요즘 세상에 남편 따라 죽으려는 젊은 여자도 다 있구나. 그게 아니어요. 시엄씨가 죽은 아들의 보험금을 타갖고 며느리 헌티 한 푼도 안 주는 거여요. 결혼을 해가지고 시골에 내려와 살던 그 여자는 남편이 죽은 것도 억울하고 폭폭한데 거들난 맨몸으로 나가라니 차라리 죽어버리고 말겠다는 마음을 먹은 것이었구나. 시집 온 것도 얼마 안 됐는디 남편이 갑자기 자동차 사고로 죽어버렸은께 그 마음이 어떨 것이유? 그런데다 시엄니는 돈 한 푼을 내줄 생각을 안 지요. 이날 저날 시엄니 눈치만 보며 서로 소닥 보듯게 하고 살다가 간밤엔 대판 싸움을 희었내비어유. 여자를 업고 가서 방에 밀어넣는데 방 세간살이가 있는 대로 뒤엎이고 쥐어 뽑힌 머리털이 펄펄 날면서 방 한 꼴이 말이 아니더라니께요. 병다리는 낚시꾼들이 모이는 산모통이로 배를 저었다. 졸지에 외아들이 비명횡사한 시어머니는 시어머니대로 억울하고 폭폭하겠구나. 늙은 시어머니 쪽에선 보험금이 아니라 외아들을 잃은 비통한 심정이 말이 아닐 터였다. 그야 그렇지요. 허지만스도 남편 죽으라고 땅 귀신한 뒤 두 손 다리 빠지게 빌며 빌며 고사를 지낸 것도 아니고 외아들이든 맏아들이든 명줄에 짧아 죽은 사람인디 그걸 어떡한데요?
산 사람이나 살아야 할거 아닌가 말여요. 병다리는 젊은 며느리 쪽을 두남두었대. 지가 알기로는 며느리가 물에 빠져 죽으려고 한 건 다른 것이 아닐 거구먼요. 또 무슨 사정이 있는 게냐. 며느리 보고 자기 외아들을 잡아먹었다는 것이요. 마을 사람들도 어디서 어떻게 듣고 알았는가. 그 감나무집 며느리가 서울서 무신 술집이라든가 어디 있던 여자라고들 안 하는감요. 그래갖고 시엄니가 못된 환향년이 요망하게 들어와갖고 아들을 잡아먹었다고 더 괘씸한 속맴으로 잔뜩 부르트갖고 그러는 거지요. 나무 말은 함부로들 하는 게 아닌데 말이다. 그렇지요. 사람이 살다 보면 이런 일도 생기고 저런 일도 하고 사는 게 아니것이요. 병다리는 이마에 흐르는 땀을 손등으로 문질렀다. 내리쬐는 햇빛이 좀 뜨겁게 느껴지고 있었다. 무너미 언덕의 하얀 집은 눈부신 햇빛 속에 고요했다. 누른 개를 데리고 나와있던 여인은 집 안으로 들어가고 원형탁자와 야외 파라솔이 펼쳐져 있는 잔디밭 의자는 덩그렇게 비어있었대. 무너미 언덕의 하얀 집엔 누가 살까? 물빛이 검푸른 저수지엔 찬 물결이 일렁거리고 있었대. 이런 봄의 차고 엄습한 소소리 바람이 옷깃을 나부끼며 살 속으로 선득선득 기어들었대. 그래도 퍽 푸근하게 느껴지는 봄밤이었대. 기만은 어둠에 묻힌 저수지 저 건너 청솔밭과 무너미 언덕을 그윽한 회안의 눈길로 바라보았다. 어느 쪽이나 죽은 듯이 고요했다. 그는 물가길을 따라 걸었다. 풀잎에 찬 밤이슬이 신발과 바지 뿌리를 축축이 적시고 올라왔다. 언덕 위의 하얀 집은 어둠 속에 고요하게 묻혀 있었다. 여인은 일찍 잠자리에 들었는지 처마 끝의 풍경마저 고요한 집의 잔디밭들에 서 있는 외등과 현관의 장명 등만이 환하게 켜져 있었대. 그는 집 주위를 살펴보았대. 차고와 계집, 잘 가꾸어진 잔디밭과 화단 남새밭, 듬성듬성 서 있는 유실수와 언덕의 밤나무, 계집엔 개가 없었대. 다시 집 앞으로 올라왔다. 컴컴한 창으로는 사람의 숨기척 하나 새어나오지 않았다. 여인을 볼 수 없는 것이 안타까웠다. 마음이 이끌려 찾아와 실망스럽긴 했지만 공연이 찾아왔다는 생각은 들지 않았다. 컹컹 고요한 집안의 현관 속에서 갑자기 개가 뛰어나올 듯 사나운 소리로 짖었다. 그는 놀란 도둑처럼 꽁무니가 빠지게 어둠길을 달려나왔다. 잘못했으면 내가 도둑이 될 뻔했구나. 그는 잔등에 땀이 배어나 축축했다. 띄엄띄엄 들어앉은 마을의 집들은 어둠 속에 묻혀 적막했다. 두레박이 풍덩거리던 우물은 아무렇게나 폐쇄되어 있고 미나리광은 묘목밭으로 변해 있었다. 우물 언덕 오르막길의 외틀어진 소나무는 그 자리에 여전히 밤이슬을 맞고 서 있었대. 벌떼가 윙윙거리던 천수답 자운형 꽃밭도 들큼한 꽃향기가 풍기던 아카시아 나무 울타리가 마을길 아래 위로 길게 둘러쳐져 있던 과수원도 자취였고 밭 한가운데 기와집 한 채만 덩그렇게 남아있었대. 그 너머 뾰족이 올라온 교회의 종탑이 보였다. 밤안개가 자욱히 피어 감돌면 귀신이 나온다는 마을 삼사비의 쪽나무 가시 덤불 숲도 사라지고 큰 너럭 바위만 밭 둔덕에 비스듬히 놓여 있었다. 그는 청솔밭 동산 오솔길을 더듬어 들어갔다. 사람의 발길이 오래전에 끊겨버린 오솔길은 그 흔적조차 찾을 수가 없었다. 그는 누구와 만나기로 약속이나 한 듯 갑자기 성급해진 마음으로 뒤엉킨 가시나무와 잡목들을 헤쳐 들어갔다. 마을 뒷동산 솔밭 동산에 들었으면 예림이가 꼭 찾아와 있고 곧 찾아올 것 같은 환상이
그의 가슴에 사사드는 향수와 더불어 끊임없이 반복되곤 했었다. 마른 잔디가 깔린 분묘엔 벌레 우는 소리 하나 들려오지 않았다. 그는 가지가 넓게 퍼진 소나무 아래 바위에 걸터 앉았다. 환상 속에서만 찾아오던 솔밭동산의 교교한 잔디밭에 덩그렇게 혼자 앉아 있으려니 그는 자신이 지금까지 얼마나 터무니없는 환상과 몽 안에 빠져 애달게 살아왔는지를 깨달을 수 있었대. 사위가 괴괴하게 고석감을 안겨주고 밤기운이 엄산하게 나뭇가지를 흔드는 바람소리도 마냥 쓸쓸했다. 부질없는 갈망이었지. 저수지의 잔잔한 수면이 밤하늘에 떠있는 별빛에 흐리게 빛나고 있었대. 그녀와 나란히 어깨를 맞대고 앉아있던 밤에는 작은 고깃배가 수초에 잠든 고기를 일깨워 그물로 내몰며 밤새껏 백간 목판을 똑딱거리던 소리가 귀전에 아스라하게 들려왔다. 그러나 지금은 너른 저수지 어느 쪽에도 조각배 한 척 떠있지 않았다. 찬바람이 쏴 불어와 소나무 가지를 삭막하게 흔들었다. 그는 나뭇가지가 바스락거리는 소리에 소스라치듯 고개를 뒤돌렸다. 누가 찾아드는 인기척이 아니라 해묵은 낙엽이 바람에 나부끼는 소리였다. 우린 너무 일찍 사랑을 알았던 걸까. 빨간 털 스웨트를 입은 그녀와 솔밭에서 만났던 밤에는 얼마나 억세게 끌어안고 몸을 부볐는지 이튿날 검은 교복엔 그녀의 스웨트에서 묻어난 털이 빨갰고 혀가 깔깔하게 당기고 아팠다. 작고 맑은 그녀의 입술은 입안에서 녹아 없어서 버릴 듯 했고 보드랍고 매끄러운 혀는 목구멍으로 넘어갈 것만 같았다. 그녀의 양볼은 인글불덩이처럼 달아올라 화끈거렸고 내쉬는 숨결은 마치 활활 타는 불길처럼 뜨거웠대. 그때 솔바람 소리로 이슥해진 밤은 자성을 넘어가고 찬소리가 머리에 어깨에 하얗게 내리며 빠르게도 치닫던 새벽 서편 하늘가엔 눈썹 같은 조각달이 걸려있었대. 그 아름다운 것들이 속절없이 사라져 버리고 분별 없는 사랑의 열정에 타올랐던 철부지들이었지만 생애 가장 아름답게 분홍 빛깔이 물든 시절은 오로지 그때뿐이었다. 그리곤 부대끼는 삶으로 거칠고 험난하게 흘러가 버린 세월이었고 흐르는 세월만큼 또 무서운 것이 없었다. 저수지의 차가운 물바람이 불어와 싸늘하게 옷깃을 파고들었다. 그는 잔디밭에 내려와 밤하늘을 바라보며 드러누웠다. 지금 그녀와 함께 있다면 팔베개로 나란히 누워 밤하늘에 총총히 박혀 반짝이는 별떨기들을 올려다보고 있을 것이었다. 이제라도 다시 만날 수 있다면 생각 속에서 그가 수시로 되뇌이던 말이었다. 싱싱하고 풋풋하던 날들은 모두 지나가고 주름살이 얼굴에 거미줄처럼 얽혀 늙어가는 모습이라도 그는 고목에 피어나는 소담하고 고결한 꽃처럼 아름다운 인생을 다시 살 수 있을 것만 같았다. 그게 아니라면 차라리 이대로 잔디밭에 누운 채 상념에 잠긴 무덤이 되고 싶었다.